안녕하세요. 오완석입니다. 오늘은 야생화의 신비 214편으로 볼 바늘꽃 편을 소개합니다. 볼 바늘꽃 분류 보급약목 바늘꽃과 바늘꽃수 꽃색 주황색 백색 학명 에필로비움 티발루스 티그마 하우스킬 꽃말 섹시한 여인 개화기 7월에서 8월 바늘꽃은 꽃이 진 뒤 시방이 마치 바늘꽃처럼 가늘고 길게 자라서 붙여진 이름입니다. 꽃봉오리 모양도 길쭉하고 꽃이 피었을 때 수술꽃밭 끝도 바늘기처럼 생겼지요. 꽃은 연한 홍자색인데 분홍색 꽃이 피는 종을 분홍 바늘꽃이라고 합니다. 광원도 대관령 이북 살록이 개활지에서 자라는 여러 해살이 풀로 햇볕이 잘 드는 양지에서 서식합니다. 잎은 마주나기하며 엿병은 극히 짧고 난상타원형 또는 피치명이며 빛이 좁고 끝이 뾰족하며 가장자리에 잔톱니가 있습니다. 중앙부의 잎은 길이 1.5에서 9cm, 폭 5에서 33mm이지만 위로 갈수록 작아지지요. 꽃은 7월에서 8월에 피며 길이 4.5에서 8mm, 연한 홍색 또는 백색이고 줄기 끝 또는 윗부분의 잎 겨드랑이에 한 개씩 달리며 화경은 짧고 시방과 더불어 굽은 털이 있지요. 꽃받침은 피치명이고 길이 4.7mm, 네 개로 갈라지며 꽃잎도 네 개에서 두 개로 갈라지고 수술은 8개, 암술은 1개, 암술머리는 두상이며 암술대는 가늘고 암술머리보다 훨씬 길며 시방은 하위입니다. 큰 바늘꽃, 거들잎 바늘꽃이라고도 부르며 관상용으로 키우지요. 강원도 황병산에 분포합니다. 참고로 바늘꽃과는 전 세계에 640종이 분포하는데 특히 온대지방에 많이 자라며 우리나라에서도 26종이 분포하고 있지요. 열매는 삭과로 좁고 길며 길이 3.5에서 8cm이고 소과경은 길이 4에서 15mm이며 종자는 피친상 긴 타원형이고 길이 0.8에서 1.2mm로 젖꼭지 모양의 소돌기와 백색 털이 있습니다. 높이 15에서 60cm이고 줄기는 곧게 서며 원줄기 밑부분에 있는 능선과 윗부분에 굽은 털이 있습니다. 약성이 좋은 약초이므로 민간요법과 한방에서 사용하고 전초를 화벌초라 하여 여름에 채취하며 햇볕에 말립니다. 약효, 청열, 소풍, 제습, 소중의 효능이 있고 인후동통, 상풍으로 인한 성시, 얼경과다, 수종 등을 치료합니다. 용법 용량 9g에서 15g을 달여서 복용합니다. 자세한 정보는 동의보관과 백과사전을 검색하세요. 야생화의 신비 215편을 기대하세요. 감사합니다.